뉴진스 마트 찌라시 딱대! 지난번에 그림판으로 마트 찌라시 만드는 법 알려드렸는데 핸드폰으로 하는 법도 알려달라는 요청이 많아서 핸드폰이나 탭으로 만드는 법 알려드릴게요. 이번에도 블로 어플을 이용해서 만들어 볼게요. 예전에 만들었던 아이브 마트 찌라시 도안 위에 그리기 도구를 이용해서 지우고 싶은 부분은 지워주고 컬러도 바꾸고 싶은 부분 바꿔줬어요. 블로 어플을 이용하면 그림판보다 예쁜 폰트가 많아서 더 예쁘게 만들 수 있는 것 같아요. 같은 방법으로 다른 멤버들도 만들어줬습니다. 마트 찌라시 만들기 참 쉽죠?